ได้ฮับฟังอยู่ ณ ขณะนี้ ส่งไปเถิงบ้านเถิงจอง ป้อออกศรัทธาญาติโยมตังหลายก็ได้ฮับฟังอย่างสะดวกสบาย เป๋นบุญเป๋นกุศลแก่เจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เป๋นบุญเป๋นกุศลแก่เจ้าหน้าตี้ทุกท่าน และเป๋นบุญเป๋นกุศลแก่ป้อออกศรัทธาญาติโยมตังหลายตี้เปิดเครื่องฮับฟัง ต้องขอขอบคุณและอนุโมทนามา ณ ตี้นี้โตย ก่อนอื่นก็ขอประชาสัมพันธ์เกี่ยวกับงานคณะสงฆ์ตำบลแม่ก๊า อำเภอสันป่าตอง จัดโครงการบรรพชาอุปสมบทในภาคฤดูร้อน ในช่วงตี้นักเรียนปิดเทอมนี้ มีก๋ำหนดก๋านบรรพชาอุปสมบทในวันตี้ 1 เมษายน ไปจ๋นเถิงวันตี้ 11 เมษายน ผู้ปกครองท่านใดมีละอ่อนตี้มีอายุ 10 ปี๋ขึ้นไป อยากจะเข้ามาบรรพชาอุปสมบท บรรพชาก็ต๋าม อุปสมบทก็ต๋าม ได้สมัครได้ในทุกวัดในตำบลแม่ก๊า สมัครได้ แจ้งความจำนง แล้วก็นำหลักฐานใบทะเบียนบ้าน สำเนาบัตรประชาชน มาสมัครได้เนาะ โครงการบรรพชาอุปสมบทบวชฟรี ในโครงการบรรพชาอุปสมบท บรรพชาอุปสมบทวันตี้ 1 ณ วัดเวฬุวนารามสันกอกเกร็ด ในตำบลแม่ก๊านี้ ก็ขอประชาสัมพันธ์มายังผู้ปกครองทุกท่านได้ฮับทราบโตย อาตมาได้นำเอาพระธรรมเตสนาจาดก เรื่องสุวรรณศิลสา มาเตสนา เมื่อวันจันทร์แล้วก็เป๋นผูกแรก เป๋นต๋อนแรก ในต๋อนแรก พระพุทธองค์ได้เล่าเถิงอดีตกาล จาติหนหลัง ตี้พระองค์ได้ถือกำเนิดในเมืองปาราณสี สมัยนึ่ง พญาพรหมทัตเป๋นพระเจ้าแผ่นดินในเมืองปาราณสี มีครอบครัวครอบครัวนึ่ง ของนางจันทาน เป๋นคนบ้านนอก อยู่กับสามีเป๋นคนตุ๊กข์คนยาก เลี้ยงงัวเลี้ยงควายเป๋นอาชีพ คืนนึ่งนางจันทานได้นอนหลับฝัน หันว่า โอ้ หันกบ ฝันว่ากบเนี่ยกระโดดขึ้นสูงขึ้นบนอากาศ แล้วไปกาบเอาพระจันทร์ลงมา พระจันทร์ แล้วก็ตกลงมาซื่อต๊องของตนเอง นางตกใจ๋สะดุ้งตื่น แจ้งดีควายงาม นางก็ไปถามหมอโหรา หมอโหร เปื้อทำนายตวยตั๊ก นางก็อู้กำฝันหื้อหมอโหรา หมอโหรทำนายตายตั๊กว่า โอ้ บ่าเดี่ยวนี้นางตั้งครรภ์แล้วเน่อ เพราะผู้มีบุญญาปารมีส่งมาจากสรวงสวรรค์ เปิ้นหมดบุญจากบนสรวงสวรรค์แล้ว เพื่อจะมาโผดแก่มนุษย์โลก มาถือกำเนิดในต๊องของนางเน่อ เป๋นผู้มีปัญญาเฉลียวฉลาด เหตุนั้นนางจงรักษาครรภ์ของเจ้าไว้หื้อดีเน่อ หมอโหรเปิ้นทำนาย และก็บอกหื้อนางพยายามรักษาลูกในครรภ์ไว้หื้อดีเน่อ นางมีต๊องได้ เริ่มมีต๊องแล้ว หลังจากตี้นางฝันกบตี้ตกลงมา เมื่อนางมีครรภ์แล้วก็พยายามรักษาต๊องรักษาครรภ์ ยังบ่ตันเกิด ผัวก็มาต๋ายจากกั๋นไป มีต๊องได้ 5 เดือน 6 เดือน ผัวก็มาต๋ายจากกั๋นไป นางก็พยายามรักษาต๊องรักษาครรภ์ จ๋นครบ 10 เดือน นางก็ผ่าสูติลูกออกมา โอ้ เป๋นตี้น่าอัศจรรย์ ลูกตี้เกิดมามีแต่หัว มีแต่หัว ตั๋วบ่มีนี่ เพราะ หน่อโพธิสัตว์เจ้าได้อธิษฐานไว้ด้วยสัจจะปารมี ขอหื้อร่างกายของเจ้านั้นหดไปอยู่ในหัว หื้ออยู่ในหัว จึงมีต๋ามจื้อธรรมว่าศิรสา หมายเถิงหัว ศิรสาก็หมายเถิงหัว นางจันทานผู้เป๋นแม่ เถิงจะมีลูกเกิดมาจะเป๋นลักษณะบ่สมประกอบมีแต่หัวก็ต๋าม ก็พยายามตั้งอกตั้งใจ๋ฮักลูก ตั้งใจ๋เลี้ยงลูกด้วยความฮักความสงสาร ตี้เกิดมาบ่เหมือนบ้านบ่เหมือนเมืองก็ต๋าม ลูกเฮา ลูกเนื้อเจื้อไขของเฮา มันจะเป๋นอย่างใด จะเป๋นกรรมเป๋นเวรอย่างใดก็ต้องฮักษาไว้ กุมารผู้นี้อยู่ในครรภ์อธิษฐานด้วยบุญญาปารมีของเปิ้น ของเปิ้น ขอหื้อร่างกายซ่อนอยู่ในศีรษะว่าหั้นน่ะ ด้วยสัจจะปารมีอธิษฐานของหน่อโพธิสัตว์เจ้า ความจริงก็มีร่างกายเหมือนกับคนปกตินี่แหละ แต่ร่างกายหายไปอยู่ในศีรษะ ก็ด้วยวิบากกรรมอย่างใดเฮาก็ยังบ่ทราบได้ พ่อศรัทธาญาติโยมตังหลาย แม่ก็พยายามเลี้ยง กิ๋นนมป้อนนมปกติ ก๋างวัน เมื่อได้เวลาก๋างวัน นางก็เอาลูก เอาหัวตี้เป๋นลูกนั้นน่ะ วางไว้ในถาด ส่วนนางก็ไปเลี้ยงงัวเลี้ยงควายต๋ามปกติประจ๋ำวัน ผ่านไปหลายเดือน หลายปี๋ก็ ลูกก็ใหญ่มาปอเลย ลูกก็ใหญ่มา อู้ฮู้กำคนมา เถิงจะมีแต่หัวก็ฮู้กำคน ปอตี้จะเดาออก ลูกได้หัน ลูกศิรสาได้หันแม่ โอ้ เป๋นหยังมาตุ๊กข์มายากแต๊เน่อ เลี้ยงงัวเลี้ยงควาย หาเจ๊ากิ๋นค่ำ ศิรสาหน่อโพธิสัตว์เจ้าได้หันแม่ตุ๊กข์แม่ยาก ในขณะตี้แม่ออกไปเลี้ยงงัวเลี้ยงควาย อยากจะจ้วย อยากจะจ้วยแบ่งเบาภาระ ศิรสาก็แปลงร่างกายออกมา มีร่างกายอันครบถ้วน ออกมาเซาะว่าหากิ๋น เตรียมข้าวป๋าอาหารหื้อแก่แม่ ข้าวป๋าอาหาร ข้าวน้ำโภชนะอาหารไว้เป๋นอย่างดี เพื่อแบ่งเบาภาระแม่ต๋อนตี้จะกลับมาจากเลี้ยงงัวเลี้ยงควาย เตรียมไว้เป๋นอย่างดี หลังจากตี้แม่กลับมาจากเลี้ยงงัวเลี้ยงควายเข้าบ้านมา เตรียมตี้จะทำอาหาร โอ้ มาหันอาหารก๋านกิ๋น เตรียมไว้พร้อม มีพร้อมทุกอย่าง แม่ก็มา เอ๊ะ สงสัยว่ามันเป๋นตี้น่าอัศจรรย์ มันเป๋นอย่างใด มันเป๋นใผตี้ไหน มาเตรียมข้าวป๋าอาหารไว้หื้อแก่เฮา ต่อไป หลังจากนั้น ลูกศิรสามีแต่หัว ก็มาบอกกับแม่ว่า เออ ต่อไป ลูกก็ขอไปเลี้ยงงัวเลี้ยงควายแตนแม่ ก็ขอไปเลี้ยงงัวเลี้ยงควายแตนแม่ โอ้ แม่ก็มาสงสัยว่าจะเป๋นไปได้อย่างใด มีแต่หัวแน่ จะไปเลี้ยงงัวเลี้ยงควายได้อย่างใด เมื่อลูกขอร้องอย่างนั้น แม่ก็บ่ขัดใจ๋ ก็เอาลูกไปใส่ถาด เอาไปวางไว้ เอาไปวางไว้ปื๊นต้นไม้ แล้วก็ผ่อหื้อผ่องัวผ่อควาย งัวควายก็อยู่บ่ไปไหน อยู่บ่ไปไหน บ่ไปไก๋จากศีรษะของศิรสา เป๋นอย่างนั้น ค่ำมาแม่ก็ไปตวยเอา ก็เป๋นปกติ เหมือนกับว่าลูกได้ผ่อกอยงัวควายตี้เลี้ยงไว้เป๋นอย่างดี นอกจากนี้ ลูกยังจะมาอู้แม่ มาปรึกษาแม่ว่า เออ แม่เหย เฮาจะอยู่อย่างนี้มันก็บ่ใค่เจริญก้าวหน้า ขออนุญาตแม่ ขออนุญาตแม่ ลูกจะไปก๊าไปขายกับหมู่เฮือสะเปา นี่ ลูกขออนุญาตแม่ แม่ก็ซ้ำงงไปใหญ่ มีแต่หัวจะไปก๊าไปขาย เรื่องราวของศิลสา สุวรรณศิลสาจะเป๋นอย่างใดนั้น ก็ขอป้อออกศรัทธาญาติโยมตังหลาย